สบายดีพี่น้องป้องปายเบิดสุผู้สุคน ฝั่งไทยฝั่งลาวฝั่งซ้ายฝั่งขวา พี่น้องเนาะ สโลแกนสองฟากฝั่งแม่น้ำคอง มื้อนี้เฮาสิมาเสียบอันนั้นเนาะ เสียบบักนาวพี่น้องเนาะ บักนาวที่ผู้ข้าปลูกให้เบิ่งมื้อนั้นแหละ ผู้ข้าก็เสียบเอาแบบนี้แหละพี่น้องเนาะ นี่ มีขวด แล้วก็มีง่าบักนาว กิ่งบักนาวเนาะพี่น้องเนาะ เดี๋ยวเฮาสิมาลงมือเฮ็ดกันเลยเนาะพี่น้องเนาะ ว่าสิเป็นไปใด ก่อนอื่นขออนุญาตเด้อพี่น้องเด้อ ขออนุญาตที่ว่าเจ้าของคลิปเดิมๆเนาะ จักชื่ออีสังแล้วผู้ข้าเคยได้เบิ่งเนาะ แต่ว่าลืมชื่อลาวแล้ว ผู้ข้าก็ติดตามลาวอยู่ดอก คลิปที่ว่าลาวลงเฮ็ดซำบักนาวนี่นะพี่น้องนะ ก่อนอื่นขออนุญาตเนาะพี่น้องเนาะ บ่ว่ากัน ผู้ข้าก็ย่านลืม ก็เลยเอาลงมาลองเฮ็ดลองเบิ่งพี่น้องเนาะ ว่ามันสิติดคือเก่าบ่เนาะ แต่ว่าสองกกที่ว่าผู้ข้าไปปลูกนั้นได้กินหมากแน่นอนพี่น้องเนาะ พอเอาลงดินแล้วแฮงใหญ่ไวขนาด เดี๋ยวสิมารีวิวให้เบิ่งจักมื้อพี่น้อง มา ก่อนอื่นเฮาก็สิมาตัดขวด ตัดขวด อ๋อ ตัดที่ว่าบ่ให้มันขาดเด้อพี่น้องนี่ นี่ พอเฮาได้ซำแล้วเฮาสิกวดปึ๊บ นี่ กวดปึ๊บแล้วเฮาสิเอาผ้าเทปเฮาเคียนบัดนี้เนาะ เอาผ้าเทปเฮาเคียนอีกเทื่อหนึ่ง เดี๋ยวสิซำให้เบิ่งพี่น้อง มาพี่น้อง มาเริ่มกันเลยบัดนี้ ในเมื่อเฮาได้ง่าบักนาวมาแบบนี้แล้ว เฮาก็ทำเอาตามันไว้เนาะ เฮาซำให้มันขึ้นมาได้อยู่ประมาณ จงไว้สองตาพี่น้องเนาะ สองตา เดี๋ยวเฮาสิมาสาธิตให้เบิ่งเนาะ แล้วก็ดินทราย ดินทรายธรรมดาเลยพี่น้องเนาะ เอาอยู่ไสก็ได้ ขี้ดินดาก ดินทราย ดินทรายปนดากเนาะ เอาไสก็ได้ นี่ เฮาก็มาเอาลงขวด ลงกระตุกน้ำนี่ อัดลงแน่นๆ ใส่นี่ บัดนี้เฮาสิมาซำเอาอยู่สามกกพี่น้องเนาะ ซำเอาสามกกนี่ นี่ บีบลงมานี่ แน่นๆเลยนี่ แน่นๆเนาะ แล้วเฮาสิเอาง่าบักนาว นี่ ง่าบักนาวที่ว่าเฮาได้เกียมไว้พี่น้องเอ้ย กะปิเด้อ ยี่ห้อใดก็อาจจะได้อยู่กะปิ แต่ผู้ข้าก็เอาอยู่ในเฮือนครัวแล้วมาเฮ็ดในกะปิ เพิ่นว่ามันเป็นสูตรเร่งฮากเร่งหยังมันแน่จักหน่อย เพิ่นว่า เอาได้ก็กล้วยพี่น้อง เห็นคลิปก่อนๆ ต้นฉบับเพิ่นพาเฮ็ดแต่กล้วย กล้วยสุกเฮานี่ ใส่กะปิเฮาเสียบลงเลยนี่ นี่เสียบลงแบบนี้ เสียบลงเลย แล้วบีบ บีบให้แน่นๆ บ่ให้มันปลิวทั้งลุ่ม เฮาก็สิมางับตัวนี้ลง นี่ แบบนี้ เห็นบ่นี่ มันสิอยู่ลักษณะนี้ มันบ่ตรง เฮาก็มาเฮ็ดให้มันตรงนี่ ลักษณะนี้แล้วเฮาก็สิเอามาผ้าเทปมาเคียนบัดเนาะ เฮาก็สิเอาผ้าเทปใสเฮามาเคียน เอากาเกียมเมียนนะพี่น้องเนี่ย หรือว่าสิเอาหยังเคียนก็ได้พี่น้อง แต่บ่ให้ลมมันเข้า กระตุกมันยี่ห้อนี้มันจังอ่อนแน่ มันละเคียนยาก ก็ลักษณะนี้พี่น้องเอ้ย ถือว่าเฮาไปตั้งไว้บ่อนที่ฮ่มเด้อพี่น้องเด้อ ตั้งไว้บ่อนฮ่ม สำเร็จ 30 วันพี่น้องเนาะ หรือว่า 30 มื้อ เฮาสิมาเบิ่งเลยว่า มันสิแตกพี่น้องเอ้ยเนาะ มาติดตามนำกันว่า 30 มื้อแล้วมันสิโอเคบ่เนาะ เฮาก็สิมาเฮ็ดอีกขวดสองพี่น้องเนาะ ตุกที่สอง ลักษณะเดียวกันนะพี่น้องเนาะ แล้วเฮาก็สิมาเอาดินลงคือเก่า ดินชุ่มๆ แหน่เด้อพี่น้องเด้อ ดินบ่เอาดินแห้งได้ เอาดินชุ่มๆ บีบลงให้มันแน่นๆ เฮาก็เอาคูดินออก แล้วเฮาก็สิมาเชือนเอาง่าหมากนาวคือเก่าพี่น้อง ปาดนะ ปาดสีเสลียงเสลียงจักหน่อยเนาะพี่น้องเนาะ จังซี่แหละ หนึ่ง สอง สาม ตัวนี้เฮาสิเอาสามตาตัวนี้ สามตาเลย สิบ่เอายาวปานใดตัวนี้ นี่ เฮาก็มาใส่กะปิคือเก่าเนาะพี่น้องเนาะ กะปิ แล้วเฮาก็สิมาเสียบลงคือเก่าพี่น้อง นี่ จึ๊ก บีบลง บ่ให้มันเหง้ามันผิวนี่ งับคือเก่า แล้วมันสิอยู่ในลักษณะนี้ แล้วเฮาก็สิเอาปลาเต็บใส่มาเขียนคือเก่า ได้สองเลยพี่น้องเอ้ย นี่ได้สอง อันนี้เอาตัวที่สามบัดนี่ นี่ ตัวที่สามขวดแล้วสิเป็นลักษณะกิ้วๆ สิพี่น้องเนาะ คือเก่าพี่น้อง เฮ็ดแบบเดียวแบบเก่า อัดดินลงแน่นๆ เฮาก็สิมาเชือนเอาง่าหมากนาวคือเก่าพี่น้อง ลักษณะเอาประมาณนี้พี่น้อง ประมาณนี้ มาคุ้ยกะปิคือเก่า คือเก่าพี่น้องเอ้ย เสียบลง จึ๊บ จึ๊บ แล้วก็งับลงคือเก่า พี่น้องเอ้ย เด้อ แล้วก็มันติดปลาเต็บใสคือเก่า ว่าขวดนี่ปลาเต็บใสบ่อยากติดเฮ้ย ขวดนี้มันเป็นจั่งใดวะ ตัวนี้บ่อยากผ่านแฮะ มันบ่อยากติด ชักยากไง เอาไอ้ขวดนี่ ขวดมันปุ้งกิ้ว มันบ่อยากติด มา ลงทุนซื้อผ้าเต็บนี่ก็ 15,000 บ่ได้พี่น้องเอ้ย บ่แม่นถืกบ่ได้ได้ เอาจนลมบ่เข้าพี่น้องเด้อ ถ้าลมเข้าแล้วมันสิบ่เกิดเนาะ มันสิเน่า นี่ก็มาลุ้นเบิ่งว่าสามกกของเฮาเฮ็ดนี่มันสิติดจักกกเนาะพี่น้องเนาะ ปีกายนี่เฮ็ดหลายอยู่พี่น้องเอ้ย ติด แต่ว่ายังบ่มั่นใจว่ามันสิได้ผลหรือบ่เนาะ เฮาก็เลยเอาไปซำแต่สองกกที่ว่าเอาลงไปปลูกให้เบิ่งนั่นแหละพี่น้องเอ้ย ได้พี่น้องเอ้ย ข้าพเจ้าคิดว่าได้กินหมาก 100 เปอร์เซ็นต์เลย เพราะว่าเดี๋ยวนี้กกมันใหญ่แล้ว เดี๋ยวตอนมันเป็นหมาก เดี๋ยวสิมาลงคลิปให้เบิ่งอีกเทื่อหนึ่งเนาะพี่น้องเนาะ เอา ขอบอกขอบใจเบิดสุขุสุคนพี่น้องเนาะ ที่รับชมทางช่อง YouTube แน่เนาะ ช่อง YouTube กับบ่าวคำผล Channel ฝากกดไลค์กดติดตามเด้อพี่น้องเด้อเนาะ พิมพ์เข้าไปเบิ่งว่าข้าพเจ้าสิเฮ็ดกิจกรรมต่างๆ และทั้งลง YouTube แน่เนาะ ลงคลิปแน่พี่น้องเนาะ ขอบอกขอบใจ อยู่ดีมีแฮงพี่น้อง